자, 호준이 이제 드디어 우리 호준이. 진짜 기대된다 형. 내가 진짜 쉬운 걸로 하나 골라줄까? 저 근데 사실 저 장작 패기 어렸을 때 많이 해봤어요. 아, 진짜? 아, 그러면 잘하겠네. 장작패기. 이거 한 번에 깨도 되죠? 그럼. 형님. 뭐가 문제야, 도대체. 다시 해봐봐, 호준. 다시 해봐. 왜? 아, 왜 그래? 호준, 한 번 더. 들어가. 알겠어. 들어가. 얘를 몇 번을 그렇게. 몇 번을 그렇게. 아니, 몇 번을. 야, 나 아프잖아. 몇 번을 이렇게. 한 번 해야지. 야.